그러니까 내 물이 이만큼 생기가 무는 쪼그러질까 무는 이제 다 먹고 나면 다 먹으면 무 이거는 사태하고 먹고 사태하고 우라고 먹고 목에 가래가 없었다 그야. 아 먹고 나니까 목에 가래가 없어. 그러니까 내가 이약 비싸 저거 약 자꾸 사다가 아 맛있다. 먹을 필요 없다. 근데 꿀을- 이거 봐 물이 이만큼 생겼다. 아 이게 무가 한 개였거든. 가득 넣었는데 응 물이 생기가 일어나. 물이 생겨서 이렇게 약간 묽어졌구나. 차에 타타 먹어도 되지만은 이래가 수시로 두 숟가락 먹다가 두세 숟가락 먹다가 나중에 이제 다 먹으면 일어나는 식탁에 놔놓고야 이거 또 해먹어야겠다. 해 뭐래 뭐 그게 있나 그냥 내 같은 데도 생겨